이번 달 재물운이 폭발할 때가 있다. 금전운이 강하게 들어오는 띠 탑3를 알려줄게. 3위 용띠. 용띠는 이번 달에 뜻밖의 수입이 들어올 가능성이 커. 특히 투자나 로또 같은 행운보다는 노력의 결실이 돌아오는 운이 강해. 기회를 놓치지 마. 2위 원숭이띠. 원숭이띠는 이번 달에 금전적인 흐름이 굉장히 좋아. 특히 일이나 사업에서 예상치 못한 보너스나 인센티브를 받을 가능성이 커. 적극적으로 움직여봐. 1위 소띠. 소띠는 이번 달 재물운의 최강자야. 안정적인 수입이 늘어나고 예상치 못한 행운까지 따를 수 있어. 다만 씀씀이를 잘 관리하면 더 큰 기회가 올 거야. 이번 달 금전운을 놓치지 마. 다음 운세도 궁금하다면 구독과 좋아요 부탁해.